আসসালামু আলাইকুম। আলহামদুলিল্লাহ, রাত্রে আজকে আবারও বৃষ্টি অর, তো মনে অর যে শীত পড়ব। আলহামদুলিল্লাহ। তবে আমরার জলবায়ু পরিবর্তনর কারণে আমরার যে ছয়টা ঋতু এখন কিন্তু আমরার দেশো আর ইলা ছয়টা ঋতু পাওয়া যায় না। আর জলবায়ু পরিবর্তনর কারণ, মেইন কারণ অইলাম আমরা মানুষও। আমরা যত্রতত্র ময়লা আবর্জনা, অপচনশীল জিনিসপত্র ফালাইয়াও, এরপরে ধরোকা কলকারখানা বা ইটর ভাটার কালা ধোঁয়া, আরও আসলে বিভিন্ন জিনিস আছে আমরার দেশর জলবায়ুটা পরিবর্তন অওয়ার কারণে, বিশেষ করি গ্রিন হাউস ইফেক্টর কারণেও আমরার দেশো আসলে কার্বন ডাই অক্সাইডর পরিমাণটা বৃদ্ধি পাওয়ার কারণে বায়ুমণ্ডলর আসলে অনেক কিছুরও রোগবালাইও এখন দেখা যায় মানুষর বেশি, বিশেষ করি মরণ ব্যাধি ক্যান্সারটা এখন বেশিরভাগ। এটা আসলে খাবার দাবার থাকিও আমরার মানুষর কিছুটা অয়, আবার দেখা যায় যে প্রাকৃতিক কিছুটা পরিবেশর কারণেও, যেমন carbon die oxide বেশি অওয়ার কারণেও কিছুটা সমস্যা মানুষর আসলে অইয়া থাকে। তো বৃষ্টি আলহামদুলিল্লাহ অর, আজকে সকালেও প্রচুর বৃষ্টি অইছে। সকালে প্রায় 45 মিনিটর মতো বৃষ্টি অইছে। আর এখন তো রাত্রে কয়টা বাজে আমি আগে দেখিলাই, 2টা 19 বাজে। তো 2টা 19 মিনিটও আপনারারে আমি ভিডিওটা আসলে কররাম। আর অউ দেখতা পাররা, ই বাজু কিন্তু আন্দাইর, তো ইতা বায় দেখাইলে আপনারা কুন্তা দেখতা পারতা নায়। এর লাগি আমি আসলে অউ বায়দি দেখাই, লাইটে দি দেখাইলে যেলা আপনারা দেখতা পারইন অউ কারণে। তো অখন আর কি তেমন বেশি সময় থাকি বৃষ্টি অর না, অউ একটু আগে খালি বৃষ্টিটা নামছে। আর মানে অনেকটা ঠান্ডা পড়ছে কিন্তু আগের থাকি। গত 2 দিন আমরার যেলা মানে 32 ডিগ্রি সেলসিয়াস তাপমাত্রা আছিল কিন্তু আমরার, তবে আজকে কিন্তু কমছে। তবে তাপমাত্রাটা আজকে চেক করছি না আজকে কত, তবে গত 2 দিন থাকি কম আছে। গত 2 দিন 32 ডিগ্রি সেলসিয়াস আছিল। আর আজকে তো আলহামদুলিল্লাহ অনেক গরম কম আছিল। 32 ডিগ্রি তো গরম নায় আসলে, আমরার ফ্যান ছাড়া লাগছে তারপরেও। আর অউ তো অইলো কথা, রাইত করি যদি অবায়দি লাইট থাকতো, তাইলে অবায়দি আসলে আরও বৃষ্টিটা দেখিয়া, আমি যে ভিডিও করি, সবসময় ভিডিও করার পরেও আরও একটু সময় উবাইয়া বৃষ্টিটা দেখিয়া পরে আসলে যাই, যদি বৃষ্টি থাকে। অউ অনো লাইট থাকলে আর কি, অনো যে একটা লাইট থাকে, তো ই লাইট তো এখন নাই, লাইট নষ্ট অইগেছে। তো আমি যেটা আপনারারে কইছলাম, সিটি কর্পোরেশনর লাইটগুলা কয়দিন বাদে বাদে নষ্ট অইযায়, কয়েকদিন যায় না, লাইটটা নষ্ট অইযায়। কারণ কিতা আসলে লাইনো কুনু ত্রুটি নি বা লাইটর কুনু সমস্যা নি। অউ দেউক্কা ঝিমি ঝিমি জ্বলের, অউ যে, অউ দেউক্কা ঝিমি ঝিমি জ্বলের লাইটটা।